าก็จะเอาแต่หอยกับปลานะครับ กับปูครับ เพราะว่าเฮาบ่กินเต่านะครับ เต่านี่เขาเป็นสัตว์สงวนครับ เอามาปล่อยครับ เป็นตัวใหญ่ครับ ให้เขาคืนสู่ธรรมชาติเนาะ คืนสู่ธรรมชาติ ปล่อยหม่องนั้นบ่ได้ครับ เดี๋ยวมันก็ไปเข้าอีกครับ นี่ครับ ให้ไปสู่ธรรมชาติเด้อ ไป เอา เอฟ นี่สิเอาเลขซะก่อน บ่เอาดอกเนาะ ปล่อยครับ ปล่อยเต่า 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 ไป สองแล้วนะครับ สองแล้ว อันนี้เต่าใหญ่ อันนี้เต่ากลาง อันนี้เต่าน้อย นี่เต่าน้อย เต่าน้อย เต่าน้อยลอยน้ำจั่งใดฮู้บ่ครับ เต่าน้อยลอยน้ำจั่งใด เต่าน้อยมักสิลอยน้ำจั่งซี้ ยามมันลอย นี่ครับ เต่าน้อย เอา ยังอยู่ ยังบักหอย อีบักหอยกับบักข่อ